আর্জেন্টিনা সাপোর্টার লগে আমরা মাতি না, কারণ তারা আমরার লেভেলও নাই, বুঝছেন? তারা আমরার লেভেলও নাই, এর লাগি আমরা তারার লগে মাতি না। যে সময় লেভেল আইব, ওই সময় তারার লগে আমরা তর্ক করুম, এর আগে মাততাম না। তারা কিতা, তারা 28 বছর, 36 বছর ধরে কাপ নিতা পারের না, তারা তো খুঁচাইবো আমরারে। দুইবার কাপ নিছে কি ভাগ্যর জোরে, হাত দিয়া ঠেলা মারি নিছে গিয়া একটা। খেলা হোক, যেহেতু দুইটা ম্যাচ হয়ে গেছে দুইটা দলেরই, তারা একটাতে জিতছে, একটাতে হারছে, আর আমরা দুইটাতেই জিতছি। তো তাদেরকে বলবো যে কথা লড়াই থেকে মাঠে লড়াই হোক। নেইমার বিহীন ম্যাচ থাকাকালীন অবস্থায় ব্রাজিল খুব ভালো খেলাইছে। বিশ্বকাপ উন্মাদনায় ভাসছে পুরো বিশ্ব। সেই উন্মাদনার আঁচড় লেগেছে সিলেটেও। সিলেটে Brazil, Argentina, German অথবা ফ্রান্স, এমনকি সৌদি আরব, সব দলের সাপোর্টারই রয়েছেন। আমরা আছি এখন সিলেটের রানাসিংপুর এলাকায়, যেখানে একটি বাসা পুরো ব্রাজিলের আদলে সাজানো হয়েছে, যেটাকে বলা হচ্ছে ব্রাজিল বাড়ি। আমরা জানার চেষ্টা করব, কথা বলার চেষ্টা করব এই বাসার মালিকের সাথে। সব বিষয়গুলো আসলে আপনাদের কাছে তুলে ধরার চেষ্টা করব। এই যে ব্রাজিলের পতাকা দিয়ে সাজানো হয়েছে, এটার কারণটা কি? আমরা সবসময় ব্রাজিল সাপোর্ট করি, মানে ব্রাজিল আমরার ফেভারিট টিম। ছোটো থাকতে থাকি ব্রাজিল সাপোর্ট করি আইরাম। আর এই ঘর সাজানির কারণ অইলো গিয়া এই যে ব্রাজিল সাপোর্ট করইন, আবেগটা দেখানির লাগিয়া। আর যেইন আমার চাচাইন ব্রাজিল যে সাপোর্ট করইন আর এই বাড়িটা বানাইছইন, ব্রাজিলর খুব খুব বড় ফ্যান। ব্রাজিলর খেলার কোনটাও মিস করইন না, সবসময় ব্রাজিলর খেলা অইলে আমরার সব ভাই ব্রাদার সবে মিলি আমরা খেলা দেখি। সো তাইন বাড়ি সাজানির কারণ ওটার লাগি। আর্জেন্টিনার সাপোর্টারের সম্পর্কে কিতা কইবা? আর্জেন্টিনা টিম সম্পর্কে কিতা কইবা? আপনার তো ব্রাজিল আর আর্জেন্টিনা সবসময় একটা তেলে বেগুনে থাকে। জি। এটা আপনি কিতা কইবা? আর্জেন্টিনা সাপোর্টার লগে আমরা মাতি না, কারণ তারা আমরার লেভেলও নাই, বুঝছেন? তারা আমরার লেভেলও নাই, এর লাগি আমরা তারার লগে মাতি না। যে সময় লেভেল আইব, ওই সময় তারার লগে আমরা তর্ক করুম, এর আগে মাততাম না। লেভেলও নাই এখানে। লেভেলও নাই, কারণ অইলো কি, তারা দেখিলেন আপনে, তারা এক মেসি ছাড়া আর কেউ নাই। মেসি ছাড়া তারা কোপা আমেরিকা খেলতে পারছে না। আমরা 2018-ত নেইমার ছাড়া কোপা আমেরিকা জিতছি। তারা 2-0 গোলে জিতছে, সেমিফাইনাল থেকে জিতে ফাইনালে গেছে, তারপরে কোপা আমেরিকা জিতছে। ঠিক আছে নি? মানে তারা দুইটা বিশ্বকাপ জিতছে, দুইটার মাঝে একটা হাত দি গোল দিছে চুরি করি। যতটুকু জানি, সবেও জানে একটা। আমরা পাঁচবারও বিশ্ব চ্যাম্পিয়ন, আমরার তারকার কোনো অভাব নাই। আগে থেকে কিন্তু প্লেয়ার আছে, রোনালদিনহো আছিল, কার্লোসরা খেলছে, এখন নেইমার আছে, গাব্রিয়েল জেসুস আছে, ভিনি আছে, সব তারকারা খেলার। তারা আমরার লেভেলও নাই, তারার লগে আমরা তর্ক করতাম না। আচ্ছা, কে ভালা প্লেয়ার, মেসি না নেইমার না ক্রিস্টিয়ানো রোনালদো? আসলে আর্জেন্টিনা সাপোর্ট করি না, but Messi like করি। মেসিও ভালা খেলায়, মেসি তো আর কুদরতি জাদুকর, সবেও জানে। আর্জেন্টিনা তারা তো আছো খালি খুঁচাইবার লাগি, তারা জার্মানির পাও চাটে, সেভেন আপ দিছে, জার্মানি দিছে সাতটা, তারা পাও চাটে, চামচামি করে, বুঝছইন নি? আর খাইছিলাম গিয়া আমরা, আমরা কুনতা করাম না, জার্মানিও কুনতা করের না, আর্জেন্টিনা তারা পাও চাটে আইয়া। এ জার্মানি সাতটা ভরি দিছে, তারা গর্ভবতী অই গেছে এক প্রকার, তারাও সবতা করের, বুঝছইন না নি? আর বিশেষ করি ব্রাজিলর সব প্লেয়ারও ভালা লাগে, সব কিন্তু স্টাইলিশ প্লেয়ার, খুব ভালা খেলায়। আর্জেন্টিনার সাপোর্ট যারা করে, তারা সম্পর্কে কিতা কইবা আপনি? মানে কিতা তারা যে অতদিন ধরে আপনারা খুঁচার বা ভালা প্লেয়ার? না, তারার ব্যাপারে কিতা কইতাম, তারা তো আছো, তারা কিতা, তারা 28 বছর, 36 বছর ধরে কাপ নিতা পারের না, তারা তো খুঁচাইবো আমরারে। দুইবার কাপ নিছে কি ভাগ্যর জোরে, হাত দিয়া ঠেলা মারি নিছে গিয়া একটা। তারা তো ভাগ্যর জোরে নিছে দুইটা। আর তারার নাম কিতা কইতাম আর তারারে? তারা তো জার্মানির পাও চাটিয়া তো অতখান আইছইন, খালি কইবো সেভেন আপ, অটো পাইবো, আর কুনতা না। আর কেন সাপোর্ট করি, তার হচ্ছে হলো অনেকেই বলে যে পাঁচটা কাপ দেখে আমরা সাপোর্ট করি, বাট আমরা হচ্ছে মেইনলি সাপোর্ট করি হচ্ছে হলো 2002 সাল থেকে, আমাদের জেনারেশন আর কি মেইনলি। তো তখনই হচ্ছে হলো ব্রাজিল কাপ নেয়। আর মেইনলি হচ্ছে হলো ব্রাজিলের ফ্যান বলতে হচ্ছে হলো কাকা, রোনালদো, এদেরকে মেইনলি হচ্ছে হলো দেখে আর কি আমরা ব্রাজিলের ফ্যান। আচ্ছা, আর্জেন্টিনার টিম সম্পর্কে কি বলবেন? আর্জেন্টিনা টিম তো আপনাদের ব্রাজিল সমর্থকদের একটা মানে খেপায় একটা কথা বলে, সেভেন আপ বলে। এই বিষয়টা আসলে কি বলবেন? তাদেরকে উদ্দেশ্যে আসলে কি, মানে বলার একটাই আছে যে সবসময় তো আর একটা টিমের একটা পজিশন বা একটা জায়গায় সবসময় থাকে না, চেঞ্জ আসে। তো তারা যেরকমইভাবে বলুক না কেন সেভেন আপ, তারাও তো একসময় স্পেনের কাছে 7-0-তে হারছে, তো সেটা নিয়েও তো আমরা কিছু বলি না। তো সেটা ঠিক আছে, তবে আমরা যেটা বলি যে খেলা হোক, যেহেতু দুইটা ম্যাচ হয়ে গেছে দুইটা দলেরই, তারা একটাতে জিতছে, একটাতে হারছে, আর আমরা দুইটাতেই জিতছি। তো তাদেরকে বলবো যে কথা লড়াই থেকে মাঠে লড়াই হোক। ফুলা ফুটবল ওয়াচার না আমি, যে গতকাল I guess ব্রাজিলকে সাপোর্ট করছি, কজ মানে 2002-এ আমি মনে হয়, যখন আমার প্রথম ওয়ার্ল্ড কাপ ছিল 2002-এ, তো তখন আমি দেখছিলাম যে রোনালদিনহো ওই একটা গোল ছিল, ওদের প্রায় মিড থেকে একটা ফ্রি কিক থেকে গোল দিছিল, as far as I know, again I am not sure. তো ওই গোলের পর হলে আমি ঠিক আছে Ronaldinho fan, Ronaldinho Brazil করে, ওকে ঠিক আছে। এরপর আসলে কাইন্ড অফ মানে রিলিজিয়াসলি ব্রাজিলকে সাপোর্ট করা হইতো, বাট মাঝে আর কি ওরকমভাবে দেখা হয় নাই, বাট এখন আবার দেখলে ব্রাজিলকে সাপোর্ট করছি। তার ব্রাজিল সাপোর্ট করার পিছনে অন্যতম কারণ অইলো গিয়া তার যে বিশেষ যে খেলার যে কৌশল, যেটা ছন্দময় যে খেলা, বা ওই খেলাটা দেখিয়া খুব বেশি আমি fascinate, I am very fascinated, মানে মুগ্ধ অইছি খুব বেশি, যার কারণে আজ পর্যন্ত ব্রাজিল সাপোর্ট করি। আর বর্তমানেও ব্রাজিলের যে খেলার যে ধরনটা, এখন খুব ভালো, খুব ভালো কন্ডিশনে তারা আছে। তো গতকালকের যে ম্যাচ দেখলাম, নেইমারবিহীন ম্যাচ, নেইমারবিহীন ম্যাচ থাকাকালীন অবস্থায় ব্রাজিল খুব ভালো খেলাইছে। আচ্ছা, ব্রাজিলের সাপোর্টাররা, আর্জেন্টিনা সাপোর্টার, ব্রাজিলের সাপোর্টার একটা বিষয় লিয়ে আসছে, সেভেন আপ। এই বিষয়টা আসলে তারা কতটুকু কিলা নেয় ব্রাজিলের সাপোর্টার? এটা তো মনে হয় খেলাধুলা এমন এক জিনিস ভাই, খেলাধুলা গোল খাওয়া আর দেওয়া তো বড় জিনিস না। তা খাইবো স্বাভাবিক, বালা টিম এক সময় বাজে টিমর লগে আরে। দেখো কাব্বন ওই যে জার্মানি আরলো তোমার জাপানর লগে, বেলজিয়াম আরলো মরক্কোর লগে, তাও 2-0 গোলে। বেলজিয়ামর মতো টিম, এটা বিশ্বাস করা যায় না। আর্জেন্টিনা হারি গেল সৌদির লগে। গোল তো বড় জিনিস না, হার জিত অইলো গিয়া বড় জিনিস। আমরা যদি 10টা দিয়াও জিতি, জিতছি, একটা দিয়া দিলেও জিতছি, ও সমানে জিতছি। যখন মিছিল অইয়া বারাই বা জিতলো রে জিতলো, অমুক জিতলো, জিতর নাম আইব, গোলর নাম, গোল কইব নি, জিতছে একটা ওটাও কইব। তো সাতটা, তাইন জানো তো খাইছইন ছয়টা স্পেনর লগে, খাইছইন না, আমরা কই নি তা, তা কই না আমরা। আচ্ছা, একটা বিষয় অইলো গিয়া, আর্জেন্টিনা টিমো মেসি ছাড়া আর কোনো প্লেয়ার আছইন নি বালা যে খেলতে পারে? আপনার মতে? আমার কাছে ডি মারিয়ারে ভালা লাগে। ডি মারিয়া। এখন এই আপনার বাসার কথা, আপনার বাসাটা আসলে যে সাজাইছইন, এটা কবে সাজাইছইন আর কিলা সাজাইছইন? এটা তো অইছে গিয়া 1.5 মাস, 2 মাস, 1.5 মাস অইব। খেলার আগে 20 দিন আগ থেকে আরম্ভ করছে। এটা এমনি মনে হয় সামান্য করার কথা আছলো, বাদে আস্তে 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 সব করা অইছে। দেখতে যখন ও সাইড করছি, এদিকে সুন্দর লাগছে, বাদে আস্তে আস্তে সব দয়ালে উপরে করলাম। অতটুকু আর কি। খরচ কত আইছে এটা? যা কত, 60-65 হাজার টাকা আইছে। আর এটা তো অইলো গিয়া আপনারা আর্জেন্টিনার ভক্ত দেখে আপনারা এটা, ব্রাজিলের ভক্ত দেখে আপনারা এটা। জি, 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 জি। তো আর্জেন্টিনা সাপোর্টাররা কিতা কইবা? Argentina support. আর্জেন্টিনার সাপোর্টাররা তো কালকে মজা লইছে, কইছে আমরা নেইমার নাই, আমরা দুর্বলতা দেখিয়া তারা মনে করছে সাতটা খাইলাইমু, seven up, seven up কইয়া ছিড়াইছে। তারা তো আর নেইমার নাই করি একটা দিছি, আর যদি নেইমার থাকতো তে চাইরটা দিলাম নে, বুঝছইন নি? ওখানো আর আর্জেন্টিনার সাপোর্টাররা কালকে বেশি মজা লইছে, তারা বুঝি লইছে। তারা মনে করে আর কি, আমরা নেইমার ছাড়া আমরা চলতামও পারতাম না। তো আমরা এক একজন যেন 11 জনও যেন নেইমার, এগু তো আর তারা বুঝের না, বুঝছইন না? ওখানো। আচ্ছা, আর্জেন্টিনা কিতা মেসি ছাড়া খেলতে পারবো নি, না মেসি ছাড়া তারা অন্ধ? মেসি ছাড়া তো তারা আর কোনো প্লেয়ারও দেখি না। তারা একমাত্র মেসিরে লইয়াউ তারা আশা আর কিতা। আর্জেন্টিনা তো একবার জিতছে, সৌদি আরবের লগে হারছে। এখন আমাদের ব্রাজিলের খেলা, ব্রাজিল ইনশাল্লাহ আগামীতে এগোতে পারবে ইনশাল্লাহ। এখন ভাই যে রং করছেন যে আস্তা ঘরে, আমরা সবাই এখানে কিছু ব্রাজিল আছে, আবার কিছু আর্জেন্টিনা। ব্রাজিলের সাপোর্টার অনেক বেশি, আপনারা টিকটকে দেখতে পারেন। আর্জেন্টিনা সবাই আমাদেরকে সেভেন আপ বলে। সেভেন আপ বললে কী করবো, এরাও থ্রি পিস, তারাও থ্রি পিস খাইছে। আমরা শুধু সেভেন আপ খাই নাই যে এই কথা নয়, তারাও থ্রি পিস খাইছে।